저 달빛에 내고 다시 붉어졌으면 저 달빛에 햇살 다시 돌려졌으면 저 달빛에 꼭 한 번만 찾아왔으면 할머니 방 청소해주던 이선동 사원 기억나세요? 이제 이선동 사장님이 되셨어요. 저는 이선동 클린센터 직원 강보라라고 합니다. 할머니, 저희 좋은 일 많이 할게요. 거기서 저희 좀 응원해주시고 항상 지켜봐주세요. 할머니, 편히 쉬세요. 야, 첫 출동인데 좀 끔찍했지? 네. 무서워요. 그래도 절대 무서워도 무서워하면 안 되는 거잖아요. 그분들도 원래는 다 똑같은 사람이었으니까. 그래, 맞아. 야, 만약에 말이야, 영혼이라는 게 정말로 있단 말이야. 자기가 왜 죽었는지도 모른 채 죽어버린 영혼들 말이야. 야, 얼마나 슬프겠냐? 그 영혼들 슬프지 않게 우리가 노력해야지. 응? 힘내자. 비밀 하나 말해드릴까요? 저요, 경찰이 좀 더 하고 싶어졌어요. 나도 비밀 하나 말해줘? 나도. 그래, 아직 내 꿈이 없어도 좋아. 누군가 꿈꾸는 걸 볼 수 있다면 그 사람의 눈물을 닦아주고 다시 땀 흘릴 수 있게 한다면
말이 없어 우리들도 말이 없어 스승에서 모은 물건 저승에는 못 가져가 주자가 나를 살려 금반지가 나를 살려 금팔찌가 나를 살려 금시계가 나를 살려 나 밤새 하고서 네 몸까지 내가 사줄게 밤생에 태어난다면 장수하길 다른 말이 없어 물건들도 말이 없어 스승에서 모은 물건 저승에선 필요 없어 주자가 나를 살려 금반지가 나를 살려 금팔찌가 나를 살려 금덩이가 나를 살려 나 밤새 하고서 네 몸까지 내가 사줄게 밤새게 태어난다면 장수하길 뭐야? 재밌었어요? 네. 아, 저 궁금한 게 하나 있었는데요. 저 처음 만났을 때 있잖아요. 그때 엄청 우셨잖아요. 왜 그러시는 거예요? 너무 일찍 사랑하는 사람을 떠나보낸 경험이 있어서. 아, 진짜요? 그러면 저한테 말씀해 보실래요? 예전에 제 얘기 다 들어주셨으니까요. 저도 들어드리고 싶어서. 그러면 같이 미안해. 미안해. 전화를 못 받아서 미안해. 전화를 못 걸어서 미안해. 오랫동안 떠나 있어서 미안해. 다시 돌아오지 않아서 너무 미워하지만 나도 힘들었어. 화가 나고 부끄러워서 아무 말도 못했어. 왜 갑자기 웃어? 나 어떡하라고. 그 먼 길을 당신 혼자서 어떻게 간단 말야. 그래도 너무 일찍 떠나갔잖아. 그래도 미워. 후회라도 찾아와주지. 그래도 미워. 너무 일찍 떠나갔잖아. 여전히 미워. 후회라도 찾아와주지. 작은 꿈이 있었어. 언젠간 당신을 만나 난 바빠. 고운 옷을 선물하고 싶었어. 잠바 대신 멋진 옷을 해진 신발 대신 좋은 구두를 신겨주고 싶었어. 그랬는데 왜 뭐가 그렇게 급하다. 미안해. 나 잘 있어요. 너무 늦었니.
있을까? 어떤 일을 했었는지, 어떤 것이 슬펐는지, 어떤 것이 힘들었는지 우리가 조금이라도 알 수 있으면 좋을 텐데. 세상에는 보이지 않는 것들이 정말 많은 것 같아요. 그러니까 계속 노력해야죠. 보려고. 나도 몰랐어. 당신이 어떤 삶을 살았는지, 어떤 꿈을 꿨는지, 얼마나 외롭게 떠나다녔겠어. 만약에 말이야, 영혼이라는 게 정말 있다면 말이야. 그래서 그 영혼들한테 우리 목소리가 들린다면 말이야. 꼭 한 가지만 얘기해주고 싶어. 영혼만으로는 지치지 않았으면 좋겠다. 이제 우리나라요 영혼도 때로 지친다는 미련과 상처가 남은 마음으로 머나먼 길을 갈 수 없다는 미안해요 쉽게 잊어서 미안해요 믿은 대로 지쳐요 이제 쉬어요 우리를 잊고 이제 떠나요 그곳으로 당신의 추억이 담긴 이 물건을 돌려보니 떠나는 당신처럼 소중하게 당신처럼 아름답게 당신이 자연으로 돌아가듯 당신의 물건들도 돌려놓고 당신이 아름답게 기록되듯이 당신의 물건들도 그곳에서 좋은 분들